రంగారెడ్డి జిల్లా శంషాబాద్ పరిధిలో తుపాకుల కలకలం సంచలనంగా మారింది. రియల్టర్ హైమద్ ఇంట్లో ఎస్ఓటి పోలీసులు ఆకస్మిక తనిఖీలు నిర్వహించారు. ఈ తనిఖీలో రియల్టర్ హైమద్ ఇంట్లో 2 తుపాకులు 30 బుల్లెట్లను పోలీసులు స్వాధీనం చేసుకున్నారు. అయితే హైమద్ కి పలు హత్య కేసుల సంబంధం ఉన్నట్లు పోలీసులు పేర్కొన్నారు. ఈ క్రమంలో హైమద్ పై ఇదివరకే పలు పోలీస్ స్టేషన్లో కేసులు నమోదైనట్టు సమాచారం. నిందితుడిపై పలు పోలీస్ స్టేషన్లో హత్య కేసులు ఫైల్ అయినట్టు తెలిపారు. గతంలోనే పీడీ చట్టం కింద జైలుకు వెళ్లి వచ్చినట్టుగా గుర్తించారు. రాజు రెసిడెంట్ ఆఫ్ గగన్ పహాడ్ రియల్ ఎస్టేట్ బిజినెస్ చేస్తున్నాడు. బట్ నేటివ్ ఆఫ్ మహబూబ్ నగర్ జిల్లా తెలంగాణ. ఇతను వీళ్ళ దగ్గర నుంచి 2 కంట్రీ మేడ్ పిస్టల్స్ మరియు 44 డ్రైవ్ రౌండ్స్ పట్టుకోవడం జరిగింది. ఇతను ఇంతకుముందు మహబూబ్ నగర్లో ఉండేవాడు. 2005లో సౌదీ అరేబియాకి వెళ్ళి అక్కడ ఒక 6 సంవత్సరాలు పనిచేసి 2011లో మళ్ళీ వాపసు వచ్చినాడు. తర్వాత కళ్ళకుర్తి వాళ్ళతోటి పెళ్లి చేసుకొని అక్కడ మహబూబ్నగర్లో ఉండేవాడు. ఆ ఉండే టైంలో 2016లో ఇద్దరితోటి ఫినాన్షియల్ ఇష్యూస్ వచ్చి వాళ్ళని చంపాలనే ఉద్దేశంతో ఒక ఖదీర్ అనే అతని దగ్గర వెపన్స్ కొనుక్కొని ఒకటే రోజు 2016లో ఇద్దరిని చంపడం జరిగింది. దాని తర్వాత ఇతను జైలుకి వెళ్ళి మళ్ళీ బయటకు వచ్చారు. బయటకు వచ్చిన తర్వాత మళ్ళీ వెపన్స్ ఉత్తరప్రదేశ్లో మీరూట్ నుంచి కొనుక్కొని రావడము, వచ్చి ఇక్కడ రాబరీస్, ఎక్స్టార్షన్స్, రియల్ ఎస్టేట్ సెటిల్మెంట్స్ చేస్తున్నాడు. దానిపైన పలు కేసులు 11 కేసులు ఇప్పటివరకు వేరియస్ పోలీస్ స్టేషన్స్లో వంగూరు పిఎస్, సైఫాబాద్, నాంపల్లి, హుమాయూన్ నగర్, ఎయిర్పోర్ట్ పిఎస్, మహబూబ్ నగర్, కల్లకుర్తి, ఇట్లా తెలంగాణలో చాలా పోలీస్ స్టేషన్లో కూడా ఇతని పైన కేసులు నమోదవ్వడం జరిగింది. తర్వాత 2018లో హైదరాబాద్ సిటీ పోలీస్ నుంచి పీడీ యాక్ట్ కూడా ఇతని పైన పెట్టడం జరిగింది. తర్వాత 2019లో పీడీ యాక్ట్ నుంచి మళ్ళీ బయటకు వచ్చిన తర్వాత మళ్ళీ ఈ వెపన్స్ కొనుక్కొని ఉత్తరప్రదేశ్ జిల్లాలో మీరూట్ జిల్లాలో వెళ్ళి ఫైజల్ అనే వ్యక్తి దగ్గర నుంచి మళ్ళీ వెపన్స్ ఇతను కొనుక్కోవడం జరిగింది. ఇతను జైల్లో ఉన్నప్పుడు ఒక జాబేరు మరియు ఏక్తా బాబా అని వీళ్ళిద్దరు కూడా రాజేంద్ర నగర్కి చెందిన రౌడీ షీటర్స్, వాళ్ళతో పరిచయం ఏర్పడ్డది. అక్కడనే వాళ్ళకి ఆపోజిట్ బ్యాంక్లో ఉన్న ముర్తుజా అని ఇంకొక రౌడీ షీటర్ రాజేంద్ర నగర్, అతని గురించి డిస్కషన్ జరిగింది. బయటకు వచ్చిన తర్వాత ఈ ఫరూక్ అనే వ్యక్తి మళ్ళీ ఉత్తరప్రదేశ్కి వెళ్ళి మీరూట్ నుంచి ఈ 2 వెపన్స్ 44 రౌండ్స్ తీసుకొచ్చి రావడం జరిగింది. అయితే ముర్తుజా మనం చంపుతాడేమో అనే ఉద్దేశంతో ముందుగానే అతను మనం చంపాలని